ދުނިޔެ ކޮން ގައުމެއްގަތޯ ކޮމްޕްރިހެންސިވް އިންޝޫރެންސް، މޮޓޯސައިކަލް އިންޝޫރެންސް ލާޒިމް ކޮށްފަ އޮތީ؟ އަޅުގަނޑަކަށް މޮޓޯ އިންޝޫރެންސް ދުނިޔޭގެ އެއްވެސް ގައުމެއްގަ ލާޒިމް ކޮށްފަ އޮތް ތަނެއް ނުފެނޭ އަދި އަޅުގަނޑު ބެލި ދިރާސާ ކުރި ކުރުމަކު. އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މި ރީޖަންގެ ކެމްބޯޑިއާ، މެލޭޝިއާ، އިންޑޮނޭޝިއާ، ލާއޯސް ފަދަ ގައުމުތަކުގަވެސް، ބްރޫނާއި ފަދަ ގައުމުތަކުގަވެސް ތާޑް ޕާޓީ އިންޝޫރެންސް ލާޒިމް ކޮށްފަ ގާނޫނުގެ ތެރެއިން. އަޅުގަނޑަށްވެސް ހަމަ ރަނގަޅު ހުރިހާ ބޭފުޅުން މި އިންޝޫރެންސް ގަނެފަ އޮތިއްޔާ އަޅުގަނޑަށްވެސް ސޭފް. އެހެންނަމަވެސް، ގާނޫނަކުން ލާޒިމް ކޮށްގެން މިފަދަ ކަންކަން ކުރުވާއިރުގަ، އޭގަ ހުރި ތަކްލީފް، އާންމު ރައްޔިތުންނަށް ހުރި ތަކްލީފާ ދޭތެރޭ ވިސްނާލަންޖެހޭ. މިއުޅެނީކީ އިންޝޫރެންސް ކުންފުނިތަކުގެ ވިޔަފާރިއަށް އަޅުމެން ކަމެއް ކޮށްދޭކަށް ނޫން. އަޅުގަނޑަށް ކުޑަކޮށް ހަމަ ސުވާލު އުފެދޭ މިކަން މި ކުރި ފަރާތްތަކުގެ މިފަދަ ހުށަހެޅުމެއް އައިސް އޮތީ ބާއޭވެސް އިންޝޫރެންސް ކުންފުނިތަކުގެ ފަރާތުން. އެމަ މިގޮތަށް މިކަންކަން ކުރާއިރުގަ އަޅުމެން ވިސްނަން ޖެހެޔޭ މި ވެހިކަލްތައް ގެންގުޅުއްވާ އާންމު ރައްޔިތުން މި އެބޭފުޅުންނަށް މި އިންޝޫރެންސް ގަންނަން މިގޮތަށް ގާނޫނަކުން ލާޒިމް ކުރީމާ، އެބޭފުޅުންނަށް މި އިންޝޫރެންސް ގަނެވޭތޯ؟ އަހަރަކު އެއްފަހަރު 1500، 1600 ރުފިޔާ ދީފަ އަޅުގަނޑަކީ ކޮމްޕްރިހެންސިވް އިންޝޫރެންސް އެއްފަހަރު ގަތް މީ. 1600 ރުފިޔާ ދީފަ އިންޝޫރެންސް ގަތީ. އެހެންނަމަވެސް، އޭކުން މާބޮޑު ބޭނުމެއް ނެތް. އެ އިރާދަ ކުރެއްވީތީ އަޅުގަނޑު ވަރަށް މަޑުމަޑުން ގަވާއިދާ ގާނޫނުގެ ތެރެއިން ވެހިކަލް ދުއްވާ ފަރާތެއްވީމަ އަޅުގަނޑަކަށް މީހެއް ގަޔަކުވެސް ނުޖެހުނު. އަދި އިރާދަ ކުރެއްވީތީ ދެން ދުއްވާ ފަރާތްތައް ވެސް ހަމަ ގަވާއިދުން އުޅޭތީ އަޅުގަނޑު ގަޔަކުވެސް ނުޖެހޭ. އެމަ ގަވާއިދުން ނޫޅޭ އެންމެ މީހަކު ނުވަތަ މަދު ފަރުދަކު ކުރާ ކުށެއްގެ އަދަބު މުޅި ވެހިކަލް ދުއްވާ ކޮމިއުނިޓީއަށް ލިބުމަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ހަމަޖެހޭ އުސޫލެއް ނޫން. އެހެމަ އެކަންކަމަށް ދެން ނަގަންވީ އެހެން ގާނޫނީ ފިޔަވަޅު. ޓްރާންސްޕޯޓުގަ މިހާރު މި އޮންނަ އުސޫލުތަކުގެ ތެރެއިން ބައެއްކަހަލަ ކުށްތައް ކްރިމިނަލައިޒް ކުރަންވީ ނޫންތޯ؟ އެހެން ގާނޫނުތަކުގެ ތެރެއިން. ހުރިހާ އެންމެނަށް މި އަދަބު ދިނުމުގެ ބަދަލުގަ. އެއީ އަޅުގަނޑުމެންނަކަށް އެއްވެސް ހާލެއްގަ ދެންނެވޭކަށް ނޯންނާނެ މާލޭގަ ނުވަތަ ރާއްޖޭގަ ވެހިކަލް ދުއްވާ ހުރިހާ ފަރާތްތަކަކީ ގާނޫނާ ހިލާފަށް އުޅޭ ފަރާތްތަކެކޭ. އެމަ ގާނޫނާ ހިލާފަށް އުޅޭ މަދު ފަރުދުންތަކެއްގެ ސަބަބުން ގިނަ ފަރުދުންނަށް އަދަބު ލިބޭ ގޮތަށް ގާނޫނެއް ފަރުމާ ކުރުމަކީ މި ހަމަޖެހޭ.